태풍 같이 아주 출동한다. 태풍 말이 간다. 태풍 이전 그 어떤 태풍도 나를 죽이지 못했다. 이제부터는 내가 그놈들을 죽일 차례야. 나는 태풍의 나도 다 내가 없다! 우리와 무슨 우연이 있어 이리 한단 말인가? 저 정도 태풍이 띵겨가면 부산 전지가 이런 잘못 액시릭심이 세워드려 막아야 돼. 어떻게든 막아야 한다고. 아님 태풍을 멈춰주세요. 뭐야? 다들 태풍을 멈춰주세요. 태풍 미란도 무슨